이갈이와 코골이를 같이 합니다. 이것은 어떻게 치료해야 되죠? 하는 환자의 질문들이 많이 이어집니다. 이 가는 버릇 참 고쳐야 되죠. 근데 그것을 어떻게 고치겠습니까? 혈액순환을 시킨다든지 면역 기능을 강화시킨다든지 마음의 안정을 취한다든지 여러 가지 방법으로 치료를 할 수 있겠지만 코골이 치료를 하는 방법으로 머리를 맑게 하게 하면 이 가는 버릇도 같이 없어지게 됩니다. 두이비안 메소드는 코골이 치료를 수술하지 않는 비수술 치료요법으로 치료를 하게 되는데요. 코골이를 치료한다는 것은 코로 숨을 정확하게 숨을 쉬게 되면서 코골이 소리가 없어지는 그런 것을 뜻합니다. 비강과 부비동 공간이 넓어지면 코골이 소리만 나지 않게 되는 것이 아니라 머리가 맑아지게 되는 거죠. 왜냐하면 비강과 부비동의 기능은 컴퓨터의 환풍기처럼 머리에 열을 식혀주는 그런 기능이 숨어 있기 때문이죠. 이 가는 버릇, 당연히 코골이 소리와 같이 나타날 수 있는데 비수술 치료요법인 그 코골이 치료를 하게 되면 이 가는 버릇도 코골이 소리도 같이 줄어들게 됩니다.